آجا میرے خواجہ، دل میں سما جا، شاہوں کا شاہ تو، علی کا دلارا۔ خواجہ میرے خواجہ۔ علیکم ورحمۃ اللہ وبرکاتہ۔ মাইক যেডে যেডে দিয়ুম, মাইক্কুন সই দন দেখো। بسم الله الرحمن الرحيم. الحمد لله، الحمد لله وكفى، وسلام على عباده الذين اصطفى. خاصة على محمد المصطفى صلى الله تعالى عليه وسلم. أما بعد، فقد قال الله تعالى عز وجل في شأن حبيبه ومعشوقه ومطلوبه مخبرا وآمرا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلى الله على صلاة سلامی شیر بنگلہ در جاده باش، رسد هر دم هزار هزار غلامش. صلاة. آپ کی فرقت نے مارا یا نبی، اے دل ہوا غم سے دوپارا یا نبی، صلاة. مشکلات بی عدد داریم ما، شیء لله غوث اعظم پیر ما، صلاة. بحق خواجہ عثمان ہارون، نظر کن یا معین الدین چشتی، صلاة. بسم الله الرحمن الرحيم. سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى الذي باركنا حوله لنريه من آياتنا إنه هو السميع البصير. صدق الله العلي العظيم وصدق رسوله النبي الحبيب الكريم. رب صل وسلم وبارك عليه. اللهم آمين. اللهم حصل مرادنا ومراد صاحب دعواتنا ومراد جميع الحاضرين بوسيلة حبيبك الكريم وبحرمة معراج المصطفى صلى الله عليه وسلم وبوسيلة مولانا ملجأنا أولانا سيدنا أمير الأولياء حضور سيدنا مشكل كشا حاجت روا أمير الزمان شاه صاحب قبلہ کعبہ رحمة الله عليه. آمين برحمتك يا أرحم الراحمين. আলহামদুলিল্লাহ, আল্লাহ জাল্লা শানুর দরবারত অফুরন্ত শুকর আদায় গরি। খাজা আজমির রহমতুল্লাহ আলাইহির ওরস শরীফ উদযাপন উপলক্ষে আজিমুশ শান ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি সাল্লাম মাহফিল, স্থান শাহ আমির উচ্চ বিদ্যালয়। এই নুরানি ইমানি মাহফিলে সভাপতির আসন অলঙ্কৃত ফরমাইবেন হযরতুল আল্লামা সৈয়দ ফুরকানুল হক শাহ আমিরি সাহেব কিবলা, মাদ্দাজিল্লুহুল আলী, সাজ্জাদা নশীন, আমির ভান্ডার দরবার শরীফ। মেহমানে আলা হযরতুল হাজ মুফতি শেখ সৈয়দ আবুল মুস্তফা হুজ্জাতুল মুবাল্লিগ সুলতানপুরি মাদ্দাজিল্লুহুল আলী সাহেব, সাজ্জাদা নশীন, সাতগাছিয়া দরবার শরীফ। এই নুরানি মাহফিলে সামান্য কিছু অনরার উদ্দেশ্যে তকরির রাইক্কুন সর্বজন পরিচিত দক্ষিণ চট্টলার ইমাম শেরে বাংলার উত্তরসূরি, মুনাজিরে মিল্লত, মুজাহিদে দ্বীনে মিল্লত, হুজুর আল্লামা হাফেজ আহমদ আল কাদেরী সাহেব কিবলা, মাদ্দাজিল্লুহুল আলী। এর আগে তকরির গইজ্জুন হযরতুল আল্লামা মাওলানা বখতিয়ার হামিদ আল কাদেরী সাহেব, শায়ের মাওলানা মোহাম্মদ মিজান। বিশেষ অতিথি জনাব বাবুল, প্রতিষ্ঠাতা শাপলাকুড়ি আসর, জনাব MNA Nasir উদ্দিন সাহেব নাসির, বিশিষ্ট রাজনীতিবিদ, এবং জনাব নজরুল ইসলাম ঝন্টু, সাধারণ সম্পাদক, 8 নম্বর ওয়ার্ড আওয়ামী লীগ, জনাব সাইফুল ইসলাম, বিশিষ্ট ব্যবসায়ী, জনাব শেখ সাইফুল ইসলাম, কাউন্সিলর, 9 নম্বর ওয়ার্ড পটিয়া। এইভাবে উপস্থিত হযরাতে উলামায়ে আহলে সুন্নত এবং মেহমানবৃন্দ, সামনে বসা শ্রদ্ধেয় মুরব্বিয়ানে কেরাম, নওজোয়ান ভাইঅল, ছোট ছোট আদরর বাচ্চাঅল, চতুর্পাশে পর্দার আড়ালে ওয়াজ শ্রবণকারী সুন্নি মা বইনঅল, رحمني ورحمكم الله تعالى في الدارين. السلام عليكم ورحمة الله وبركاته. আঁরে ফলে নির্ধারিত হনো বিষয় আদি ন দে। তো আঁই নিজত্তুন বিষয় তৈরি গরি লইলাম দে, আগামী বুধবারে হয়তো 3 তারিখ রাতিয়া মেরাজে মুস্তফা সাল্লাল্লাহু আলাইহি সাল্লাম। তো এই মেরাজ ইয়ান এক্কান আকিদার বিষয়। যেহেতু রসুলে পাকরে আল্লায় যেতিক্কিন মোজেজা দান গইজ্জুন, আফাদে মস্তক, পা মোবারক অইতে মাথা মোবারক পর্যন্ত যেতিক্কিন মোজেজা, লক্ষ লক্ষ মোজেজা আঁর নবীরে আল্লায় দান গইজ্জুন। এর মইধ্যে 1 নম্বর মোজেজা যিয়ান, ইয়ান অইলদে মেরাজে মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আচ্ছা বা, অনরা বেগ্গুনে আঁরারে দেইকতা লাইগ্গন। আঁরা কিন্তু অনরারে ন দেখির। একবারে আঁধার এডের সামনে। একজন মানুষর চেহারা ন দেখির। অথচ মাইনষর চেহারার ভিতরে এক্কান নূর আছে। অনরা উগ্গা বাত্তি মেহেরবানি গরি এই ময়দান উজু দিলে আঁরা তারারে দেইকতাম। হ্যাঁ? ও, নইলে এত্তুন অইলে উগ্গা বাত্তি, দুনো চোগত ফইজ্জে। এত্তুন উগ্গা বাত্তি উক্কে ফিরাই দঅ। হনিকিয়রে চোগে ন দেইত্তো। বিড়ি গদি দে, বিড়ি উডিবার লাই। এই দুনোত একবার চোখ বারে ফইজ্জে। উগ্গা এক্কান উক্কে গরি ফিরাই দঅ। ও কেউ নাই, এডে ফসা, লাইটম্যান নাই। অনরা ন ফারিবান না, আল্লাহ দিলে ঘুরাই দি। কা চেয়ার দক্কন ইন্দি। কা চেয়ারত তিয়ার উগ্গা ঘুরাই দেন, একবারে এইল্লা চোখ বারে ফইজ্জে। হনিকার চেহারা ন দেখির বা। নেকা কথা অইল। উগ্গা মাইনষর চেহারা ন দেখির। ইবা বন্ধ গরি দিবা। এবার আইয়ো, যে সমস্ত ভাই অক্কলে এত হষ্ট স্বীকার গরিয়েরে এই নুরানি মাহফিলর আয়োজন গইজ্জন, মুরব্বি অল বেগ্গুনরে দাওয়াত গইজ্জন, আল্লাহ অনরার আয়োজনরে কবুল আর মঞ্জুর গরুক। যেদ্দুর টাকা ফইসা হরচা গইজ্জন, আল্লাহ অনরার টাকা ফইসার ভিতরে যারা শরিক শামিল অইয়্যন, আঁর মৌলা সাব তারা তো শরিক শামিল অইয়্যে, এক হইতারি। তারার টাকা ফইসার ভিতরে আল্লাহ কোটি কোটি গুণ বরকত দান গরুক। বিশেষ গরি আজিয়ার মাহফিল আঁর অনরা প্রত্যেকল্লাই উভয় জগতত আল্লাহ নাজাতর উছিলা গরি দেউক। খাস গরি মউতর বিছানাত আল্লাহর মাহবুবর নুরানি চেহারায়ে আনোয়ার চাই চাই কলমা শরীফ ফরিবাল্লাই তৌফিক দান গরুক, আমিন। এবার আইয়ো, এই যে মেরাজ বয়ানান সূর্যত্তুনও বেশি ফরিষ্কার। সমস্ত মানুষে জানে দে আঁরার নুরুন্নবীরে আল্লায় মেরাজ গরাইয়্যে, ঠিক না বেঠিক? এত্তেয়ারের বুড়ো বুড়ি অল যারা ফন্না ন ফরে, স্কুল ন আছিল, কলেজ ন আছিল, মাদ্রাসা ন আছিল, মালাতর মিস্তিরি শিখাই দিয়ে দে, ওবা, মাইয়াফুয়া অল, 26 তারিখের দিন গত রাইতর দিন ফাতিহা আছে, অনরা হুঁশিয়ার থাইক্কো, এই রাইতে ইবে রসুল মেরাজ গেইয়্যে। এত্তেরে বুড়ো বুড়িয়ে হই দে না? রসুল মেরাজ গেইয়্যে। বুড়ো বুড়িয়ে হই দে। ফন্না গুন্না জানে দে তারা। রসুল মেরাজ গেইয়্যে। ইয়ান বুড়ো বুড়ির কথা। কারণ বুড়ো বুড়ি অলর ইতারার কলব সুন্দর আছিল, জবান সুন্দর ন আছিল, শিক্ষিত ন আছিল, ইতারা হইজ্জা ন গইত্তো। বরফির সাব হুজুররে কোনোদিন বরফির সাব হই ন ফারে, বরকির সাব। ইতারা। এতাল্লাই অনরারে হইজ্জি, ইয়ান এক্কান বড় ফরিষ্কার বিষয় যে রসুলরে আল্লায় মেরাজ গরাইয়্যে। কিন্তু আঁরার ডইল্যা মাথাত টুপি দি, গালত দাড়ি রাখি, কিতাবর হাওলা দি জনগণরে বুঝার দে, রসুল মেরাজ গেইয়্যে দে, এ কথার দলিল কোরআন হাদিসর আশেপাশে নাই। নবীরে আল্লায় মেরাজ ন গরায়, এ কথা মিথ্যা কথা, ইয়ানর দলিল আদিল্লা কোরআন হাদিসত নাই। তো কোরআনত কি আছে এদ্দুর হঅ। হয়তো কোরআনত আছে দে, সুবহানাল্লাযী আসরা বিআবদিহি লাইলাম মিনাল মাসজিদিল হারামি ইলাল মাসজিদিল আকসা। মসজিদে হারামত্তুন মসজিদে আকসা পর্যন্ত আল্লায় আল্লার নবীরে লই গেইয়্যে, এইদ্দুর পর্যন্ত কোরআনত আছে, ইয়ান আঁরা মানি, ইয়ান আঁরা মানি। অর্থাৎ সায়ের গরাইয়্যে দে, সায়ের। এই মসজিদত্তুন ও মসজিদত সায়ের গরাইয়্যে দে, ইয়ান আঁরা মানি। ইয়ার ফরে আর কিচ্ছু ন মানি, ইয়ান কোরআনত নাই। এবার অনরা কি হইবেন চাই? কোরআন নাই দিয়েই ন মানদ্দে। আচ্ছা, অনরা হন, কোরআনর মইধ্যে বিষয় এক্কান আগাগোড়া ন থাকে। হারন কোরআন অইলদে বাইট্টে, কোরআনানরে প্রত্যেক বিষয়র সূচনা আছে দে। শেষ পর্যন্ত কোরআনত থাইকতো ন। শেষ পর্যন্ত যাইয়েরে তোয়াই লন ফরিবো দে হাদিস শরীফত্তুন। শুরু গরে দে কোরআনে, শেষ গরে দে হাদিসে পাকত। সুবহানাল্লাহ। মেরাজর বয়ানান যদি সম্পূর্ণ কোরআনত দে, এক সিরা এক কুলে চলব। এক্কান কথা খেয়াল রাখ। তইলে তোঁয়ারা যে নামাজ ফরো, নামাজর ফুরা বয়ান তো কোরআনত নাই। নামাজর ব্যাপারে আছে যে, আকিমুস সালাত ওয়া আতুজ যাকাত। 82 বার হইয়্যে, তোঁয়ারা নামাজ কায়েম গরো, যাকাত আদায় গরো। কিন্তু নামাজসান কি রকম, কেনগরি শুরু গরন ফরিবো, কেনগরি শেষ গরন ফরিবো, এ বয়ানান কোরআনত নাই। যেন নাকি এন বুঝে, আঁরা নামাজ শুরু গইত্তে তকবিরে তাহরিমা দি গরি। অনে রবা। আল্লাহু আকবার বলে হইয়্যে তকবিরে তাহরিমা। তাইলে আঁরা নামাজসান শুরু গইত্তে কি দি গরি? তকবিরে তাহরিমা। যেত্তে আঁরা নামাজ শেষ গরন ফরে, তার নামাজত্তুন বাইর অন ফরে, এসে অন্যদি সালাম ফিরন ফরে, অনে? এতল্লাই হদ্দে আত-তাকবিরু লিত-তাহরিম, ওয়াত-তাসলিমু লিত-তাহলিল। ইয়া সর্বে কায়ার এবারত। অর্থাৎ সালাম দিয়েরে দুনিয়া হালাল গরো। সালাম যেত্তে গইজ্জো, অনর লাই দুনিয়া হালাল অই গিয়ে। সালাম ফিরাইয়্যো দিয়া। যতক্ষণ অনে তকবির বাঁধিলেন, এতক্ষণ অনর লাই দুনিয়া হারাম আছিল। অনে নামাজর ভিতরে আছিল। তাইলে এই যে নামাজ শুরু গরন আর শেষ গরন, ইয়ান তো কিন্তু কোরআনত নাই। কোরআনত আছে তো আকিমুস সালাত। অনে যে নামাজ শুরু গইত্তে আঙ্গুলরে হানর লতি ফইজ্জন্ত নিলেন, গিরার উঅরে গিরা দি নাই চিবি ধইল্লেন, ইন তো কোরআনত নাই। তে তাইলে ইন ছাড়া নামাজ কেনগরি ফরিবে ফরো তো? তকবির গরন ছাড়া কেনগরি নামাজ ফরিবে কেনে ফরো? এ হতা ইন অনরাত্তু বুঝন দরকার। ইন ফিতনা সৃষ্টি গরনর নিয়তে। প্রকৃত মুসলমান অইলে ফিতনা গরি ন ফারে। প্রকৃত মুসলমান অইলে কোরআন হাদিসরে মানিলে এডে হনো ফিতনা নাই। ন মানিলে ফিতনা অদ্দে। ফিতনা অদ্দে কি গইল্লে? তে আজিয়া মেরাজ মানিলে তোঁয়ার অসুবিধা কি? তার মানে তারার উদ্দেশ্য দে, মেরাজ গইজ্জে দে যিবা রসুল, ইবা তো মানুষ, ইতারার উদ্দেশ্য ইবা কি? এহন মানুষ তো 4000 ফুট উদ্দি যাইত ফারে দে, আর উদ্দি গেলে এডে অক্সিজেন লাগিবো। আর নইলে নিয়াস বন্ধ অই মরি যাইবো গই। এহন ইবা যেত্তে মেরাজ গইজ্জে, এত্তে তখন অক্সিজেনর বোতল ন আছিল। তো ইবা আরশ ফইজ্জন্ত গেল কেনে? আঁর হতা গেল কেনে? এতল্লাই এডে ন যায়, হামাখাই যদি গেয়, তইলে ঘুমত গিয়ে, স্বপ্ন, স্বপ্ন। কি গিয়ে দে? স্বপ্ন গিয়ে দে। এদ্দুর দূরত্তুন মেহমান ইন কিল্লাই আইয়্যে দে? ইনরে এদিন ওয়াইজ বানাইয়েরে ফেট ফুরে ন দি, ও কমরো। ইনরে এদিন ওয়াইজ বানাই ফেট ফুরে ন দি। মেরাজ সানত কি রসুল গিয়ে দে, না আল্লায় নিয়ে দে? তইলে রসুলর মেরাজরে অস্বীকার গরন মানি পক্ষান্তরে আল্লার কুদরতর ক্ষমতারে অস্বীকার গরন ন? হ্যাঁ? রসুল তো গিয়ে দে ন, রসুলরে নিয়ে দে। আসরা শব্দর অর্থ اللہ نے سیر کرایا، خود نہیں کیا۔ এহন ফন্নার তর্জমা অর্থ ফইজ্জন্ত ন বুঝে, শুধু নবীকে দেইন ন ফারি, ইয়ানল্লাই ওই দেইন, আঁরার বুড়া বুড়ি উগ্গা হতা হয় যে, হয়তোবা দেইন ন ফারে যারে, আট্টে বিয়াই তারে। এই বিষয়ে আগাগোড়া ফরো না, এত এক্কান ফসাদ বাজায়, কিল্লাই যদি কোরআন হাদিসর হাওলা দঅ, রসুল মেরাজ গেইয়্যে দে, আল্লায় মেরাজত নিয়্যে দে, ইয়ান হাদিসত আছে, কোরআনত আছে। আছে দে নাই, সংক্ষেপে প্রমাণ কিছু। অনরা খেয়াল গরো। ফইল্লা নম্বরত হতা অইলদে, এই যে সুবহানাল্লাজি আসরা। আসরা হদ্দুর? বায়তুল মুকাদ্দাসত্তুন বায়তুল্লাহ, বায়তুল্লাহত্তুন বায়তুল মুকাদ্দাস। তো এদ্দুরল্লাই তো সুবহানাল্লাহ ব্যবহার গরন ন ফরে। সুবহানাল্লাহ এদ্দুরল্লাই ব্যবহার গরন, এদ্দুর মাঝে তো অইন্য অইন্য নবী অল গেইয়্যে। ইয়ান স্বাভাবিক ফথ। ইয়ানর মইধ্যে নবী আরগুন গেইয়্যে। বায়তুল মুকাদ্দাসত প্রায় নবী গেইয়্যে। ইয়ানল্লাই তো সুবহানাল্লাহ ব্যবহার গরন। সুবহানাল্লাহ হডে ব্যবহার গরে আগে ইয়ান হই। এই মজলিসত বেশি সুন্দর উগ্গা নুরানি মানুষ আইস্যে। অনে দেইলে কি হইবেন? মাশাআল্লাহ। অনে দেইলে কি হইবেন দে? মাশাআল্লাহ। এই মানুষটারে কেন আল্লাহর কুদরতর আতে বানাইয়্যে বা আল্লাহ। এত সুন্দর কেন? হন ফরি দে মাশাআল্লাহ। আরে, আঁই যদি হই, মওলা, এই কাদেরী সাবরে যদি হই, অনে আল্লাহ এক্কেনে হালিয়া শহরত যাইবেন নি? ইবা যদি যাইবার নিয়ত থাকে, ইনশাআল্লাহ। কি হইবো দে বা? ইনশাআল্লাহ। আচ্ছা। ওবা, আঁরার কাউন্সিলর সাব, আঁরার নাসির সাবে সাত গরুর মেজবান দিয়ে, অনরা হাইয়ন নি? হদ্দে যে শুকর, আলহামদুলিল্লাহ, হাই। শুকর গইল্লে কি হইবো দে? আলহামদুলিল্লাহ। অনরা জির ঘরত তো মরত ফইয়্যে, অনে খবর ফাইয়্যন না? হদ্দে শুকর, আলহামদুলিল্লাহ। হয় না, না হয়? হনো উগ্গা ইমানদার মানুষ মারা গেইয়্যে, উনিলে কি হন ফরিবো? ইন্না লিল্লাহি। চাইয়ো, বেঈমান মারা যাইলে ইন্না লিল্লাহি ন হইবো। ফি নারি জাহান্নামা খালিদিনা আবাদান আবাদা। স্থায়ীভাবে। বেঈমান মারা গেলে ইন্না লিল্লাহি ন হইবো। ইমানদার ইয়ান আগে অনত্তা যাচাই গরন ফরিবো ইমানদার। তখন ইন্না লিল্লাহি। হনো আছাড় খাই ফরি গেইয়্যে, উজুট খাই। তখন ফরিবো ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। এলা সুবহানাল্লাহ হডে হইবে? মনে গরন ইয়ান এক্কান ফটিয়া শহর। ফটিয়া শহরত তো বউত বড় বড় বিল্ডিং অইয়্যে। বেশিত বেশি অইলে 15 তালা ফইয্যন্ত অইয়্যে, কেন হন? যদি 30 তালা এক্কান বিল্ডিং ফটিয়ার উঅরে, ইয়ান ফটিয়াল্লাই বড় এক্কান আশ্চর্যর বিষয়। অয় না ন? তো ইয়ানর ঢাকে যাইলে তো হন ফরিবো দে, সুবহানাল্লাহ। কারিগর হন আছিল, মিস্ত্রি হন আছিল, ইঞ্জিনিয়ার হন আছিল, সুবহানাল্লাহ। ঠিক আছে না? কেলে আশ্চর্যর বিষয় দে। আঁরা মাশাআল্লাহ ন শিখি, সুবহানাল্লাহ ন শিখি। আঁরা এদ্দুর লম্বা বিল্ডিং দেইলে হই দে, ও মারে, এত বড় বিল্ডিং। কথা বুঝছেন না? এই আঁরা হন্নান দি কি ইস্তেমাল গইজ্জুম ইয়ান ন জানি। তে সুবহানাল্লাহ বিষয় অইলদে আশ্চর্যর বিষয়। তই আল্লায় আল্লার বন্ধুরে বায়তুল মুকাদ্দাস লই যাই, ইয়ানর হাম সারি, আবার ঊর্ধ্বগমন গরাই, বোরাকর মাধ্যমে, রফরফর মাধ্যমে, আরশ পর্যন্ত লই যাই, আল্লায় বেহেস্ত পরিদর্শন গরায়, জাহান্নাম পরিদর্শন গরায়, আল্লার যত গোপনতা আছে, বেগ্গিন বন্ধুর কাছে ওপেন গরি, আল্লায় নিজরে বন্ধুরে হোয়ালর চোগে দেখা দি, বাস, বেগ্গিন সারিয়েরে আবার এক রাইতর ভিতর আনি দি কাবা শরীফত ফজরর নামাজ জামাতে ফরাইবার ব্যবস্থা গরি দিয়ে দে। আল্লাহ ইয়ান মধ্যে ফইজ্জে দে, সুবহানাল্লাযী আসরা। এতক্কান গোপনতা খোদার কাছে দে। সমস্ত গোপন বলে আল্লাহর কাছে ওপেন, আল্লাহর নবীর কাছে ওপেন গরি দিলে রাতিয়া। সুবহানাল্লাহ। সুবহানাল্লাহ, ও কিল্লা হইয়্যে, ইয়ান হই ন ফারে দে বন্যাই নিয়ে। আচ্ছা, আসরা কিল্লা গরে? এবেলা আইয়ুম, মেরাজ তক, মেরাজ ফরে বয়ান গইজ্জুম। আসরা গরে হদ্দে ইয়ান তো তারা শিয়ার গেইয়্যে। কোরআন শরীফত আছে আসারা। শিয়ার গেইয়ে নে ন গেইয়ে? তা আসারা কিল্লা গরাইলি ইয়ান হঅ চাই। ইয়ানর ফিছদি এক্কান কারণ নাই নি? কিল্লা আসারা গরাইলি? এই কারণান ফুছার লইলে হইত ফাইত্তো না। আঁই কিছু বুঝিত ন ফাইল্লাম দে। মুলুই ফরিচয় দস, এত ডামিশ কেনে খোদার জমিনত থাকস? মুলুই ফরিচয় দিলে তো কিছু তো ন পারে না। এইল্লাগান ডামিশ। আইয়ো। এত এই দেশর মধ্যে এডিল্লা গাড়ি ন অয়, এডিল্লা রোড ন অয়। এডে একবারে ফুমিক্কা যাইলে ইস্তির বেগ হয় না? ইয়াত্তুন আরো ফুগমু আছে নাকি? আচ্ছা, এডে না? সিরমের ডাকো দিনে না, আচ্ছা। বেশি দূর ন। আর রাঙ্গুনিয়ার লগে যাইয়ে। আচ্ছা। সিরমেত তখন গাড়ি ঘোড়া গেইয়ে নাকি? রোড? তখন সিরমের মানুষ যদি অসুস্থ অইয়ে দে, মেডিকেল আনন ফইল্লে, একমাত্র ডুলেন ছাড়া আর হনো উফায় ন আছিল। ডুলেনর মধ্যে লই, দুইজনে কান্দত লইয়েরে হসপিটাল। এডিল্লা জমানা অনরা কেন দেইক্কন, বুড়ো থাকতে। ডুলইন দেইক্কন। এ বয়স কদ্দুর? ওই না দেইক্কি তো। আঁরা সাইড, আঁরাও দেইক্কি ডুলইন। চন্দ্রঘোনা মিশন হাসপাতালত আঁরার উত্তর রাঙ্গুনিয়াত্তুন হনো রুগী আনিলে ডুলইনত গরি। রোডগান ন আছিল। তো ভাইয়ে হদ্দে বইন, আঁর তোর ফোয়া দুনুয়া ডঁর অইয়ে, তারারে এক্কান ডুলইন দিয়েরে ফাঠা, আঁর মাউয়া বার্ধক্যতার কারণে অসুখে বিসুখে বড় আরিচ্ছা অই গিয়ে গই, অশান্তির বাজার অইয়ে, ঘরর মধ্যে বেশ শান্তি ন ফায়। তাআত্তালা দে, তোরা বাড়িত লই যাইয়েরে 2-4 দিন বেড়াইলি। মানে তার মানে ঠাইলরা গরন, কি লরা গরন? এতে বুড়ো বুড়ি হইতো দে ঠাইলরা। এক্কানা ঠাইলরা গইল্লে আঁর মাথাত শান্তি আইবো। এডিল্লা এক্কান হতা এত্তা আছিল। তা আল্লায় আল্লার মাহবুবরে ঠাইলরা গরদ্দে কিল্লা? হুজুরত্তু উগ্গো বিবি, এত্তু অইন্য হনো বিবি নাই। নাম অইয়ে দে খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা। ইবার খাদিজাতুল কুবরা বিবি ইবাত্তে এ ঘরর সাতজন বাল বাইচ্চা অইয়ন। ইবা রসুলরে এত বেশি মহব্বত গইত্তো দে, জীবন যৌবন ধন দৌলত বেগ্গিন নবীর কদমত কুরবানি গরি দিয়ন। আঁর নবী ওপেন দে দাওয়াত দিবাল্লাই যার, 40 বছর বয়সত এবেলা নবুয়ত ওপেন গইল্লো, এতদিন গোফনে গোফনে দাওয়াত দিয়ে, আল্লার নবী 40 বছর বয়সত্তুন ওপেন দাওয়াত দের, ওপেন দাওয়াত দের, আর মাঠর মধ্যে শত্রু বাড়ি গিয়ে, কাফের অলে আঁর নবীরে নির্যাতন গরের, কাফের অলে কৌশলে আঁর নবীরে বিভিন্ন রকমর হেস্ত নেস্ত গরের। খাদিজাতুল কুবরার মনর ভিতর ভয় থাইকতো দে, আঁর হুজুর ইসলামর দাওয়াত দিতো গিয়ে, ইমানর দাওয়াত দিতো গিয়ে, সহি সালামতে ফিরি আইয়ের কিনা, না কাফের অলে রক্তাক্ত গরি দিয়ে। বড় গরি হঅ, সুবহানাল্লাহ। আফসোস গইত্তো। আঁর রসুল আঁসা আঁসা রক্তাক্ত অবস্থাত আইয়েরে ঘরত ন আইয়ে, গাঁডার আগা আন্ধারত থিয়াই রইয়ে। খাদিজাতুল কুবরা সারা দিন বার মিক্কা চাই রইয়ে দে, হুজুর আইয়ের না। আরে মানু আইয়ের। নাকত ভালুক্কো খুশবু ফাইজ্জে, খুশবু। কিল্লা রসুল পাকর কাছে এরকম মেশকো আম্বরর খুশবু আছিল দে, এই খুশবু ইবা রসুল কাছে পিছে তাইলে বুঝা যাইতো। বড় গরি হঅ সুবহানাল্লাহ। অতে নিশ্চয় আঁর নবী বাড়ি ঘরর আশেপাশে আছে। আঁর পাশে ন আইয়ের দে, শরম লাগেদ্দে, রক্তাক্ত অই গরি দিয়ে দে কাফের অলে। বিবিরে দেহা দিতে শরম লাগেদ্দে, ন আইয়ের দে। যাইয়েরে আন্ধারর ভিতরত্তুন খুশবু ধরি ধরি নবীরে তোয়াইয়েরে ফখর গরি ধরি ফেলাইতো। ইবার নাম খাদিজাতুল কুবরা। বড় গরি হঅ সুবহানাল্লাহ। আনিয়েরে সুন্দর হঅ চুরিন বদলি দিতো, ভালা গরি ধোয়াই ফালাই দিতো, সুন্দর গরি বিছানা দিয়েরে, খানা ফিনা আনিয়েরে, সামনে দি ভালা ভালা খানা, এলা এত্তুন খানা দিবার সময় রসুলরে মিষ্টি মিষ্টি জবানে কথাবার্তা কইতো, আল্লার রসুলে খানা খাইতো। মাঝে মইধ্যে আতত্তুন হানা রাকি দি খাদিজাতুল কুবরার নুরানি চেহারা উজু চাই দেইকতো দে। ও বিবি, তুঁই যেদিক্কেন সুন্দর সুন্দর কথা জানো, যে সুন্দর বাণী জানো, তোঁয়ার কথাবার্তায় সারাদিন যা দুঃখ ফাইলাম, বেগ্গিন আঁর অন্তরত্তুন ঝরি গেইয়্যে। বড় গরি হঅ সুবহানাল্লাহ। বিবি অল নেককার অইলে স্বামী অল বেশাবেশি শান্তিত থাকে। বিবি অল ভালা অইলে ঘর ইয়ান দুনিয়াত থাকতেও জন্নত বুলি হঅর। আর বিবি অলর জবান হারাফ অইলে, বিবি অলর চরিত্র হারাফ অইলে, এই ঘর ইয়ান স্বামীর লাই জাহান্নাম বুলি হঅর। زن بدخو سرای مردان کو، هم دری عالم از دوزخ او۔ জনে মানে জনানা। জনানা শব্দ ইবা গাইল ন, ইবা ফার্সি ভাষা। গাইল ন ইবা, জনানা মানে ইবা ফার্সি ভাষা। জনানা, অর্থাৎ মাইয়াফুয়া অলরে জনানা হয়। তো জনে বদখো, হারাফ মাইয়াফুয়া, সরায়ে মর্দে নেকো। হনো নেককার ফোয়ার লয় যদি হনো উগ্গা বদকার মাইয়াফোয়া মিলে, তার লাই ফুরা ঘর ইয়ান জাহান্নাম বুলি হঅ। ইয়ান সব সময় খেয়াল রাইক্কো। আঁর নবীত্তে বেশি কম দে। আল্লাহ, এন আদরর বিবি, এন মায়ার বিবি, হঠাৎ গরিয়েরে এন্তেকাল অই গিয়ে, ঘরগান আঁধার অই গিয়ে। হনো রকমে ঘরত আর ফরান ন টিকের। বাদ উগ্গা চাচা আছিল, যিবার নাম খাজা আবু তালেব, যিবা মওলা আলী শেরে খোদার বাপ। ইবা আঁর নবীর উঅর বেশাবেশি দায়িত্ব, মগর কলমা ন ফরে। কলমা ন ফইল্লেও হুজুরর বেশি দায়িত্ব। তো চাচা বেশি দায়িত্ব, হঠাৎ গরিয়েরে চাচা উঅ এন্তেকাল অই গিয়ে। কারণ সে অন্যদিকে চাচা ইবার উগ্গা ক্ষমতা আছে। ইবা কুরাইশর চাচা ইন বেগ্গিন ধ্বংস গরি দিত। হিসাবে চাচা ইবা বড় উপকার আছিল। এহন চাচা এন্তেকাল অই গিয়ে। তইলে বাদ দিয়ো আঁধার অই গিয়ে নে ন গিয়ে? ঘর দিয়ো আঁধার, বাদ দিয়ো আঁধার। এহন কাফের অলর নির্যাতন বাড়ি গিয়ে। তে আঁর নবী হদ্দে, আঁরে কাফের অলে নির্যাতন বেশ গইল্লো, আঁর ঘর দি আঁধার অই গেইলো, বাদ দি আঁধার অই গেইলো, আঁই ইমানর দাওয়াত যিয়ান দির ইয়ান আঁই বন্ধ গইত্তাম ন। প্রয়োজনে তাইফর জমিনে যাইয়ুম গই, এড়ে যাই অইলেও ইসলাম প্রচার গইজ্জুম। বড় গরি হঅ সুবহানাল্লাহ। ইসলাম আজিয়া ফাইয়্যো দে, টুপি ফাইয়্যো দে, ঢিলা ফাইয়্যো দে, কুলুফ ফাইয়্যো দে, ইন হাত্তুন ফাইয়্যো, কেনগরি ফাইয়্যো, কেন দুখ গরি ইন দি গেইয়্যে, ইন এক্কানা বিবেচনা গরি ন চঅ। ও ঢিলা ফাইয়্যো দে ইয়ান লইয়েরে আছো দে। ঢিলা হনে দিল, কেনগরি দিল, হতখান যুদ্ধ গরন ফইজ্জে। ইবারে এক্কানা স্মরণ গরন বেওয়াফা, বেওয়াফা। চাইয়ো, আঁর নবী তাইফত গিয়ে গই, গুটি কয়েকজন সাহাবা লই, আর সাহাবা বড় নাই। যখন তাইফর জমিন ঢুকের গই, তখন তাইফর বড় নামা, বড় নামা মানুষ বেগ্গুনর বলে ব্রেন খারাপ অই গিয়ে। আরে, আব্দুল্লাহর ফোয়া মুহাম্মদ তাইফত চলি আইয়্যের। ইবার সামনে এলমি মুনাজারা গরিবো হনে? ইবার তেতেক্কানি এলম, ইবার নুরানি চেহারা ইয়ান দেইলে মানুষ দলে দলে কলমা ফরি ফেলাইবো। এহন ইবা তো অবস্থা ভয়াবহ গরিবো। আঁরার ভিতরে দুই ভাগ তিন ভাগ অই যাইবো। ইয়া কেন গইজ্জুম? তারা বেগ্গুনে হদ্দে, চল, নবীরে আঁরা দাওয়াত দি আইন্যুম গই, বর্ডারত্তুন উজাই বারাই লইয়্যুম, আঁরা নবীরে ঘিরি ঘিরি, ঘিরি ঘিরি রাইক্কুম, যা দাওয়াত দে নবী, বেগ্গিন আঁরা অই হল্লা লাইজ্জুম। তার মানে গরিব গুরবা, সাধারণ পাবলিক ফাঁসাইবাল্লাই ন দিয়ুম। বস নবীত্তে যেত্তে মক্কা শরীফ যাইবার খেয়াল অইবো, তখন ইবারে আঁরা বউত দূর উজাই, ফাহাড়ি অঞ্চলত উজাই বারাই দিয়ুম। এড়ে গুন্ডা ভাড়া গরি রাইক্কুম দে, যখন আঁরা উজাই বারাই দিয়েরে চলি আইস্যুম, গুন্ডা অলে ইবারে ফাত্তর মাইত্তে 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 ইহা তক কে তাইফর জমিনত এরা গরি মারি ফেলানোর ব্যবস্থা গইজ্জুম। বড় গরি হঅ, নাউজুবিল্লাহ। বড় নামা মানুষ, বড় নামা মানুষর দ্বারা বউত কিছু অইতো। এতাল্লাই বউত জনে বড় নামা অলরে কিনি ফেলান। হদে অনে থিয়াইলে আট বউলি বাজার, অনে যিয়ান হঅ ইয়ান অইবো, ধরো না, অনে আঁরাত্তুন 1 কুটি লঅ, আজিয়াত্তুন ভিতরে ভিতরে আঁরা রাখি দিয়ে ফরান গইজ্জো। এহন আর মসজিদ মাদ্রাসা ন বাঁধিবো তো, বাঁধা শেষ। এহন তো গেরামত্তুন বড় নামা, বড় নামা কিনি ফেলিবো তো। গরিব অলে যেন আল্লাহরে গরি শান্তি ন ফাইবো। এইল্লা বাস্তবত দেইবেন, ফাইবেন। আগামী কুরবান আইলে গরু কিনিবার টিয়া ন থাইবো দে বউত নাই। দেইবে দে ইতারা ফিছে ফিছে গুরুরে, বুঝিবে দে ইতা কিসর লাগি। ইয়ান আঁর বাস্তব অভিজ্ঞতাত্তুন হইদ্দে। চাইদে, বড় নামা অল একবারে আহলান সাহলান মারহাবা হই নবীর উজু বেড়াইল, ঘরে ঘরে ফিরে ওরা ঘরত, এ ঘরত্তুন এ ঘরত, এ ঘরত্তুন ওই ঘরত, হুজুরে ইমানর দাওয়াত দের, তারাও কবুল গরের। যেত্তে হুজুর আইবার টাইম অইয়ে, বাস, তারা হদ্দুর উজু দিয়ে, হুজুর এলা অনে যাইত ফারিবেন তাইফত্তুন মক্কা শরীফ। এবার গুন্ডা অলে, ভাড়া গইজ্জে দে ভাড়াইট্টা অলে ফাত্তর মারের। ফাত্তর মাইত্তে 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 2.5 মাইল মাথাত লই গিয়ে, যিয়ান দিন ইয়ারে নুরুন নবীরে ঠাস গরি মাথা বেড়ায় ফাত্তর মাইজ্জে দে, সর মুবারক ফাড়িয়েরে রক্ত দুর দিয়ে দে, জাগা ইয়ানর নাম অইয়ে দে মাকামাতুল মাসনা। মাসনা নামে এক্কান জাগা, হুজুররে বেহোশ গরি ফেলাইয়ে, মাথা ফাড়ি দিয়ে দে। হুজুর বেহোশ অইয়েরে ফরি গিয়ে, খুন মোবারক দুর দি। আল্লাহ হদ্দে, জিবরিল, জিবরিল, দুর দে সোনা। তোত্তু যেতিক্কিন ক্ষমতা আছে, বেক্কিন বের গরি দুর দে সোনা। আঁর বন্ধুর নুরানি সর পাকর এই রক্ত ইন তুই ফুছি লই ফেলা। যদি জমিনত ফরে, কিয়ামত পর্যন্ত লাই তাইফর জমিন মরি যাইবো দে, আর জিন্দা অইতো ন। ও জিবরিল, তুই ফুছি লই ফেলা। বড় গরি হঅ সুবহানাল্লাহ। জিবরিল বলে সমস্ত ক্ষমতা ব্যয় গরি আই, খুন মুবারক বেগিন ফুছি লই ফেলি। এত্তে রসুল বেহোশ। হঠাৎ শয়তানে হদে, এই রসুল ইবে বেহোশ অইয়ে, উয়াইজ্জা অলে ইবেরে ঘিরি রইয়ে, চলো এই সুযোগত ও ফাআরর সিঁড়ির উত্তর বিরাট ফাত্তরগান গড়াই দি। ইয়ান গড়ি খাই খাই, গড়ি খাই খাই আইলে নবী এবং নবীর সাহাবা জড়ো অই রইয়ে, এই অবস্থার মধ্যে ফিসি ফেলাইবো। বড় গরি হঅ নাউজুবিল্লাহ। জড়ো অইলে এই সময় মারন কাফের অলর কসম। যেন এদিন নিউজিল্যান্ডর মধ্যে মসজিদত মাইজ্জে দে না? আর নইলে কি 50 জন মারি দিত না? এই জড়ো অইয়ে দে মাইজ্জে দে, ইহুদি। শয়তানর বুদ্ধি ইন বেগিন। বোম মারন, আনা, মসজিদত জুতা মারামারি গরন, মাজারত ফাত্তর মারন, গাড়িত অইন লাগাই দন, ছোড ছোড ফোয়ারে বদমাশি গরি হল্লা কাডি ফেলাই দন। বেগিন ইহুদি নাসারার কাম। বেগিন ইহুদি নাসারার। ইন মুসলমানর কাম ন। চাইদে ফাত্তর ইন গড়াই দি আইয়ে, বিরাট ফাত্তর, এই স্টেজত্তুন ডঁর। এহনো আছে। এই সময় আল্লাহ হদে, জিবরিল তুই হডে? ও খোদা, আঁই তোঁয়ার মাহবুবর পাশে এহনো আছি। ও তুই ফাআরর উজু মিক্কা চা সোনা। আইয়ের দে ফাত্তর ইয়ান আটকাই ফেলা। এ আটকাই ফেলাইতে হইয়ে দে দ্রুত জিবরিলে আরেক্কান গুরা মিক্কা লই, ইয়ানর তলদি ঠেক দিয়ে দে, এ ঠেকর মধ্যে ইয়ান বাজি রইয়ে। বড় গরি হঅ সুবহানাল্লাহ। আইজো পর্যন্ত আছে, আইজো পর্যন্ত। ইতারা হজত গেলে কাফেলা অল লইয়েরে, ইন চাইতো যায়। আইজো নিচেত্তুন এনে চাইদে ঢাকা যাই ন ফারে। আঁই কিন্তু 3 বছর আছিলাম তো ইয়ান্দি, আঁই উঠিলাম একবার বন্ধু বান্ধব লই। তলদি আত দিয়ে ঢিক্কে ফাঁক ইয়ানত, কারণ ডঁর ফাত্তর তো, ইন্দি ঠেক দিয়েরে ইয়ান বার মিক্কা হদ্দুর নিইল্লে গই তো। এই ফাঁক ইয়ানত আত দি, একজনে হদ্দুর তাড়াতাড়ি নিইলতে অইবো। আঁত্তু ডর লাগেদ্দে, অনরে চিবি ধরি ফেলি কেন গরিবেন। আঁই হইদে আঁই ফন্না ফরি আইস্যি তো, আঁই তোর ডইল্যা গরু চরাই আইস্যি। ইয়ান জিবরিলে ঠেক দিয়ে দে, ইয়ান আল্লাহর কুদরতির নিদর্শন। ইয়ান ভূমিকম্প অইলেও ফইত্তো ন কোনোদিন। হ্যাঁ, এই নজদি সরকারে যদি কেরাং দি ধরিয়েরে হন মিক্কা লই যাগই, তইলে আঁত্তে গরনর কিছু নাই। কারণ ইতারা এই উল্টো দিয়ে তো। শেহার, তরিকাতুশ শেহার যিয়ান। এডে হরিণর জামিন অইলদে রসুল। হরিণে দুধ খাবাইতে গিয়ে দে ষাঁড়ে, ষাঁড় দলইয়েরে নবীর কাছে আইস্যে দে। এ ফাত্তর ইয়ানর মইধ্যে হরিণর কদম, রসুলর কদম মোবারক, নকশা বাজি রইয়ে দে। অনরার ডইল্যা আশেক অল গেলে, "আরে মা, আঁর নবীরে তো ন দেখিলাম। নুরুন নবীর কদমত উগ্গা চুমা অইলেও খাই।" এন হই চুমা খাই দে। শিরিক, শিরিক, শিরিক হই ইয়ানরে উল্ডাইয়েরে একবার আধা মাইল নিয়ে গই। চুমা হন না শিরিক? আচ্ছা, ঘটনা কি? চুমা অইয়ে দে তো বরাবর ন। ও সাজিদা এদে চুমা বরাবর না? সাজিদা এদে চুমা বরাবর না? সাজিদা আর চুমা বেশ কম নাই? সাজিদা দে দেখি দি, হোয়াল দি। আর চুমা দে ঠোঁট দি। ঠোঁট দুনুয়া দি। তো চুম দিলে যদি শিরিক অয়, তো কেন অইবো, কেন হঅ চাই অনরা? ইন কি আকলদার না বেআকল? বেয়াগ্গুনে হঅর না বেআকল? তারাও চুম দে না ন দে? খালি এলত বাজে অই যাইতে হইয়ে না বলে চুম ন দিছে। দূর গরি বাজে অই যাগই, বসা ন হক। চুমার সাইজ নাকি বরাবর না? ইবা হডিক কেউ। আর চুম দিবাল্লাই তো উইতো আনবো। সালাতুন ইয়া। মন্তেকের কিতাবও বেশি বড় হয়। মন্তেক ফরইন্যা অইতে বউত হেকমত বুঝে। তে ইতারার মন্তেক, ইতারার হনো কাম ন দে। ও, এই হতা হতা না। ফন্না বউত বড় জিনিস। আরবি ফন্না এত মজা। এই যে আঁরা মন্তেক ফরছি দে, আঁরার উস্তাদ অলে আঁরার ক্লাসত ফরাই দে। হদে বা চাই উগ্গা মন্তেকর কায়দা হঅ চাই। আঁরা হদে হুজুর হন। হদে আন্নারু ফিশ শিতায়ে খায়রুম মিনাল্লাহি ওয়া রাসূলিহি। ফোয়া সুন্নির ফোয়া তো শক্ত। হদে জটিল মসলা, ইবা সমর্থন গইল্লে কুফুরি অইবো, সমর্থন ন গরি ন মাতি থাইক্কুম, ন ফাইল্লে হইয়ুম দে জোরালো জোয়াব দে। এসে নারার উপরে ধৈর্য দিয়া। আন্নারু ফিশ শিতায়ে খায়রুম মিনাল্লাহি ওয়া রাসূলিহি। ফইল্লে নাউজুবিল্লাহ। ইবার তর্জুমা যদি হুবহু গরি, তর্জুমা অইবো দে, শীতকালে আগুন খোদা এবং রসুলত্তুন উত্তম। ইবা উগ্গা তর্জুমা। কিন্তু ইবার সঠিক তর্জুমা বাইর অইবো দে হনদিন? আল্লাহত্তুন অইয়্যে, রসুলত্তুন আগুন কি উত্তম অইত ফারে না? তে ইবা কি অইবো? হদে আন্নারু ফিশ শিতায়ে খায়রুম মিনাল্লাহি ওয়া রাসূলিহি। আঁই আল্লাহ এবং রসুলর কসম হাই হইদ্দি, মিন ইবা মিনে কসমিয়া। আঁই আল্লাহ রসুলর কসম হাই হইদ্দি, শীতকালে আগুন ভালা। শীতকালে। এখন কি? শুদ্ধ অইয়্যে। এইজন, আঁরা হডিল্যা মন্তেক ফজ্জি, হডিল্যা কঠিন ফন্না ফজ্জি আঁরা। ফন্না আইজকাল আছে না নাই? আঁরা ফজ্জি দে, কঠিন ফন্না ফজ্জি, ওস্তাদও ভালা ফায়। এত কিন্তু ডামিশ আছে। ইনে এত কিতাব ন বুইজ্জো। উদা ঢুলতো দে, এনে ঢুলতো। আচ্ছা, ঢুলিলে এডে ফন্না গলে না? ইবা ফানির গলস। ফাইকত্তুন ফানি ঢাইত্তে লাইগ্গুন। এমিক্কা ফরর। অনে যদি ইবারে এনে, এনে, এনে গরে এডে ফানি গলি দে। ফানি গলি ফেললে ইবা সোজা ধরি টান ন ফারিবো। কেন হঅ? ইয়ার ঢুলিলে এডে ফন্না আছে না? এনে উল্টো যাও, বিয়াগ্গুন ছাড়ো গিয়ে গুটিয়ে, বিয়াগ্গুন গাও গিয়ে। ঢুলনি নাই ফন্না ফইল্লে, নীরব বই ফরিবে দে, নিজাবত ব্রেনে ঢুকাইবে দে, ঢুলনি কি? এতাল্লাই নঈমী সাব হুজুর হইতো, হইতো, কিরে, তরমুজ খেত গইল্লি, তোরা এডে যাতে ইয়াল মুআফা খায়। দূর গরি এত্তুন মুলই উগ্গা উগ্গা নিয়েরে টঙ্গর মইধ্যে রাখবি। তোরা খানা পিনার টাইমে টাইমে ফোঁছাইস। মুলইরে হবি দে তুই যেডিল্লা ঢুলে ঢুলে ঢুলনত থাক। দেবে দিয়াল মব বেগ্গুন তাইয়েরে থাকে, হবে দে অভাব আছে না, এডে মুড়ি উডুলের। দুরূদ শরীফ, সালাতু ইয়া। ঠিক আছে, ঠিক আছে। এনে নাইচ দিলে ভুল গরে। নাইচ দিলে, না, এনে ফসাইয়েরে। নাইচ দিলে হয়তো একটা খাবাই দিত। দুরূদ শরীফ, সালাতু। আঁরে দেইলে প্রশ্ন বেগ্গুন আইয়্যে। আঁই হইয়ুম, তাই বেন হই যাইয়ুম না। শেষে হইয়ুম। ভালা। তবে নোয়া হতা বুঝার লইলে গম লয়। ফুরান হতা হদিন হইয়্যে হতা বুঝার লইলে গম ন লাগে। নোয়া হতা জানিবার লাই এলম ন লাইবো না? আইয়্যো বাজি, কি হইতাম ছিলাম? আল্লাহর মাহবুব রসুলে পাক বেহোশত্তুন উঠানোর ফরে আল্লাহ হদ্দে, "ও জিবরিল, তুই দুঁর দে। এহন আঁর বন্ধু তুই ফুছার লবি দে, এই কমবখত বেয়াদব অলে হারে ফাত্তর মাইজ্জে দে, হারে আজিয়া রক্তাক্ত গইজ্জে দে। আঁই খোদা আছি তো বন্ধুর ফক্কে, তুই যাইয়েরে আঁর বন্ধুত্তু এক্কিনি ফুছার ল, এই দুনুয়া ফাআরর মাঝখানে তারা বেগ্গুনরে হাঁকাই আনিয়েরে, আঁই মরিচ বাড়ে দে ডইল্যা বাড়ি ফেলাইয়ুম। এক্কিনি আঁর বন্ধুরে এজাজত দিবাল্লাই হ।" বড় গরি হ, সুবহানাল্লাহ। আল্লাহর রসুলত্তু ফুছার লইয়ে জিবরিলে, "রসুল, এক্কিনি এজাজত দিবেন নি? ইতারা বেগ্গুন মারি ফেলাইতো।" হদ্দে, "না, আঁই ফাইত্তাম ন।" কিয়া? হদ্দে, আল্লায় তো আঁরে দুনিয়াত ফাঠাতে রহমতর ভান্ডার বানাই ফাঠাইয়্যে, রহমতুল্লিল আলামিন বানাই ফাঠাইয়্যে, রহমতর দ্বারায় আর একজনরে গজব দেওয়ানি ইয়ান অইতো ন। ইয়ান আঁই ফাইত্তাম ন। তো কেন গরিবেন? হদ্দে, আঁই দোয়া গরি। আল্লাহুম্মা ইহদি কওমি। আল্লাহ রে, এই ন বুঝদ্দে, ইউনরে তুই হেদায়েত গর। ইহদি কওমি, ইউন আঁর কওম, হুন্নুন, ফাইন্নাহুম লা ইয়াকিলুন। যারাত্তু আকল নাই, ইউন আঁর কওম। সুতরাং ইউনরে আল্লাহ তুই হেদায়েত গর। একজনও যদি ঈমান আনে, কলমা ফড়ে, দাড়ি রাখে, নামাজ ফড়ে, আল্লাহ, তইলে আঁই এই সমস্ত রক্তর বদলা ফাই ফেলাইয়ুম। বড় গরি হঅ। তল্লাই বেআকল, বেআকল মানে যারা বেঈমান, কলমা ন ফড়ে। ফাইন্নাহুম লা ইয়াকিলুন। ইতারারে নবীয়ে কওম হইয়ে। হদ্দে ইউনরে আঁই দোয়া গইজ্জুম। এতল্লাই এই যারা দাড়ি রাইক্কে, টুপি দিয়ে মুসলমান দাবি গইজ্জে, আবার এন্দুত্তুন বড় বড় হতা হইয়ে। কি হইয়ে? ও, উগ্গা লাডি দঅ, লাডি দঅ। নবী আঁর টেবিলর তলে লুকি লইয়ে, আঁই গুতা গুতা নেলাই। এডইল্যা হদুন আছে না? ও, নবী বিয়ে গইত্তে গইত্তে 11 গইজ্জে, আইজো কি নূর রই গেইয়ে না? নবীয়ে ওয়া পর্দার আড়ালে কি আছে ইয়ান ন জানে। ইতারা হদ্দে নবীয়ে গায়েব জানে। নবীয়ে বেল্লাই তবরুক গইল্লে, এই শুয়রর গুস্ত বিন খাইতে ন। এইল্যা হদুন আছে না? ইন নবীর কওম ন, ইন নবীর দুশমন। ইন কি নবীর? ইন নবীর দুশমন অলরে গুরুস্তানত কবর দেওন মানা হইয়ে। কি হইয়ে? হদ্দে ইনরে ফুরিয়েরে ছাই উরাই দঅ, ছাই উরাই দঅ, ইন মুরতাদ, মুরতাদ। মুরতাদের হুকুম, তফসিরে বয়জাবী শরীফে লেখেদ্দে, ফুরিয়েরে ছাই উরাই দঅ। আর বেআকল যিউন, ইমান ন আনে দে, ইতারা ভালা। ইতা মউতর 5 মিনিট আগে ইমান আনিবো, ইতাল্লাই দোয়া গইত্তো হইয়ে, আল্লাহুম্মা ইহদি কওমি ফাইন্নাহুম লা ইয়াকিলুন। কাফের মাজারত ফাত্তর মারে না? কাফের অলে মসজিদত মারামারি গরে না? সোনার দোয়ান ডাকাতি গরে না? কাফের অলে মুসল্লাত অউল লাগাই দে না? কাফের অলে মাইনষর গুরা গুরা ফোয়ারে ফন্না ফইত্তো দি দি বদমাশি গরি হল্লা কাডি ফেলাই দে না? তইলে ইনর বিবেচনা গরন ফরিবো দে, কাফের বউত ভালা। যেহেতু 5 মিনিট আগে যদি কলমা ফরে, বেহেস্তত যাইবো গই। من قال لا إله إلا الله فدخل الجنة. من قال لا إله إلا الله فدخل الجنة. আঁরা বয়ান গরি এক ডইল্যা, আরেকজনে বয়ান গরে দে আরেক ডইল্যা। হযরত খাজা, আইয়ুন, আঁর রসুলে পাক, আঁর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে মওলা আলীরে হদ্দে, আলী, আঁর চাচা জীবনভর আঁরে মহব্বত গইজ্জে, কিন্তু তে কুরাইশ অলর সর্দার। এহন আঁত্তে চাচা দেই, কলমার দাওয়াত দিবাল্লাই শরম লাগের। আঁর চাচায় কি ন জানে না আঁই নবী দে? তো তুঁই আলী যাইয়েরে এক্কিনি হঅ তোঁয়ার বাফরে, এহন আজরাইল আইস্যে আঁই দেখির, এ টাইমর মইধ্যে এক্কানা কলমা ফরি দিতো হঅ। এই মাত্র আজরাইলে যদি জান্নাত কবজা গরি ফেলায়, তইলে আঁর চাচারে আঁই গোসল গরাইয়ুম, আঁর চাচা গেজেটেড সাহাবা অইবো, আঁর চাচার জানাজা ফরাইয়ুম, আঁর চাচারে আঁই নবী দফন কাফন গইজ্জুম। গেজেটেড সাহাবা, 1 নম্বর অবস্থান ফাইতো। আবু বকর সিদ্দিকর ফাশেদি জাগা অইলে ইয়ান আবু তালেব। কিন্তু ইবা কি হয়? আঁই ফাইজ্জাম না, আঁর গুষ্টির ঐতিহ্য রক্ষা গরন ফরিবো। তাহলে আঁর রসুল দফন ন গরে, কাফন ন গরে, জানাজা। ইয়ান এরে দিন একজনে হদ্দে, নবীত্তু যদি হেদায়েতর এরাম থাইকতো, চাচারে দাওয়াত দিয়ে দিবে ন, কলমা ন ফরে কা? দেইক্কো নি বা? এক মৌলবীয়ে হদ্দে রে। এ বয়ান্নান শুদ্ধ অইয়ে না? নবীরে দেইয়েরে হাজার হাজার মাইনষে কলমা ন ফরে। তে ওবে কলমা ন ফরে দে ইয়ান নবীর উঅরে কা ইলজাম দঅ? সব সময় তোরাত্তে নবীর লই কা দুশমনি, আঁই তো বুঝি ন ফাইলাম। সালাতুন ইয়া আইয়ুন, আল্লাহর মাহবুব রসুল আই গেল গই তাইফত্তুন সাহাবা লইয়েরে আইস্তে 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 কাবা শরীফত আইস্যে। যেদিন কাবায়ে মুআজ্জামাত ফোঁছি গেইল, তোঁয়ার ঠিকানা ইয়ান না? হদ্দে আঁর শেষ ঠিকানা ইয়ান। ইয়ানর নাম কি? হদ্দে ইয়ানর নাম সিদরাতুল মুনতাহা। সিদরাতুল মুনতাহা শব্দর অর্থ কি? হদ্দে হুজুর, ইয়ান উগ্গা বড় ডঁর বরই গাছ আছে। বরইর আরবি অইলদে সিদরাতুন। তো বরই গাছ ইবা ইয়ানদি আছে দে, বেগ্গুন ফাতা। বরই অইয়ে দে একবারে শুয়োরে বিছাই দিলে মোটকা ফান ফান। বরই হতর? আবার হঅ না, বরই হতর? আর ফাতা হতর? আঁটির হান ফান ফান। এই না নবী দেখের। তো হদ্দে আচ্ছা জিবরিল, এত হতর বরই ইন কিল্লাই তৈয়ার গইজ্জে? হদ্দে অনর উম্মতল্লাই। হদ্দে আঁর উম্মতর গালর ফট্টুন গুলো। এত হতর বরই গলিবো না? এত হতর বরই ইন কিল্লাই তৈয়ার গইজ্জে? হদ্দে রসুল ফরীক্ষার বরই। অনে যে আজিয়া সশরীরে মেরাজ যাইতে লাইগ্গুন, ইয়ান বিশ্বাস গরিবো দে, আমির ভান্ডার দরবার শরীফর আশেফাশর সুন্নি অলে, বাংলাদেশর সুন্নি অলে বিশ্বাস গরিবো রসুল সশরীরে মেরাজ গেইয়ে। এই বিশ্বাস গরইন্না অল হালিয়া কিয়ামতর মাঠত সূর্যর তাপত ঘামিবো দে, এডে টকফারারে খুঁজিলি, এত্তুন উগ্গা উগ্গা বরই দিবো। বরই তারা লইয়েরে হাইবার সমত বলে গাল উজু দিলে রসগোল্লার ডইল্যা মজি খুজিয়েরে এই গুরমিক্কা গাল ইয়ানদি বরই ঢুকি যাইবো। এত বেশি মজা লাইবো দে, যত খাই এত খাইতো মনে হইবো, বরই ফুরাইতো ন। বড় গরি হঅ সুবহানাল্লাহ। ইন অনর উম্মত অলে বরই ইন খাইত ফারিবো। আর হদ্দে না, অনে সশরীরে মেরাজত যদ্দে, ইয়ান বিশ্বাস গইত্তো ন। এই ন, এরা মাঠর মাঝে নাদানি গরিবো বরই খাইবার লাই। তই ইনরে বরই দিবো, ধর খা, ধর, অনে দান, খা। নাজায়েজ হদ্দে, হদ্দে ন তবরুক ন খাইলে। এই বরই খা। খাইতো দিয়র বরই বাজে গালদি ন গলে। গালদি? এহন খাইলে খাইতো মনে হর গালদি ন গলে। যে ডাকদি হরার বলে। হঁঅরর ইয়ত যেতর বড় অইয়ে তাইন রস তো বাই বাই ফইত্তি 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 দাড়ি বেগ্গিন একবারে জড়া জড়া অই গিয়ে। দেখে তো দইল্যা দুঃখ। হদে ভাই, বরইয়ে খাইন্নে ফাইল্লাম, দাড়ি জড়া জড়া অই গেল, দইল্যা দুঃখ গরিয়ে কেন গইজ্জুম? হদে এক কাম গর। চাই দে, চাই দিলে জড়া ছুডি যাইবো গই। হদে আরে চা হড়ে ফাইবো? হদে তুই দিবি বুলি হঅ না, চাই আই যাইবো গই। এন হইতে বলে ফেরেস্তায় চাই লইয়েরে গিয়ে। অপমান গরি ফেলে। ল, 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 চাই ল। লইয়েরে একবারে বড়ায়, বড়ায়, বড়ায়। এলা বলে বান্নো বিলাই অই গিয়ে। তো জড়া ন ছুডের, বান্নো বিলাই। হদে বলে বিষ মইজ্জে রে। জড়া ন ছুডের, চেহারা বান্নো বিলাই। হদে ওডা এক কাম গর। দাড়ি ইন ফইল্যা উঠতে সময় ন শরমাই। আঁচাই ফেলাইলে আবার উডিবো তো, শরমাইতো ন। দূর গরি আঁচাই ফেলা। হদে আঁচাই দে মনে হর, দাড়ি দুঃখ, দাড়ি যে দুঃখ অর, কুরু হড়ে ফাইয়ুম ওডা ইয়ান হই দে। হদে তুই আঁচাবি বুলি রাজি অছ, কুরু আই যাইবো গই। এন হইতে বলে ফেরেস্তা একবারে ডজনে ডজনে কুর লই গিয়ে। চাইতে কুর লই গেছর, গেছর, গেছর আঁচাই ফেলার। কি রে ওডা? ফুরান অভ্যাস আছিল না? হদে ফুরান অভ্যাস আছিল। ফিছদি ফইর বারান্দা একজনে 12 জনে চাইলাম। টেডিং আডে দি ফেলার তো। টেডিং আডে দি ফেলার। এডে দাঁড়িয়ে আছে তো হষ্ট অইতো না, টেডিং আডে দি ফেলার। মাথা উঁচু গরি রাখে না। উগর উগর টানে দে বাপ, গন্ডারর চামড়ার ডইল্যা চামড়া। আরাম দিতো, খানা খাইতে খানা যাইত। রক্ত বাইরে দেবো, এত আডে চামড়া। গন্ডারর চামড়া। একজনে 12 জন আছে বিলে দেবো তাবিলেট। এই না, এডে আছে। মানে, আঁরার তো ফুরান অভ্যাস আছে। তাহলে টেডিং দিল, এডে দাড়ি ফালান ফরিবি। হদে কেন এডে দাড়ি ফরি গিয়ে নি, মুসুন্ডু অই গেলাম, হদে গম অইয়ে। মুনাফেকর দাড়ি এডিল্যা নিজর গিন নিজে আঁচান ফরে। মুনাফেকর দাড়ি আঁচান ফরে। তোরা অইলে নম্বর 1 মুনাফেক। তোরা কেনে রসুল মেরাজ যাদ্দে ইয়ান অস্বীকার গরলি? এতাল্লাই তোরার দাড়ি তোরা আঁচাবি দে। ওয়া, এই বয়ান দি ফেলাইল মৌলানা মেহেরুজ্জামান সাব। সিবি ইতারার বড় আলেম। চন্দ্রকোনা দোভাষী বাজার। ওয়াজ গরে নি? আঁরা বেগ্গুন দোতলাত বইলে, মাদ্রাসার দোতলা। এই ওয়াজ গরের, আঁরার মনে হদ্দে ওয়াজত যাইতাম। একজনে হদ্দে, "ভাই, ইবা সুন্নি নয়, ইবা আইজ 20 বছর সুন্নি অইয়ে দে। ইবা বাগদাদ শরীফ, আজমির শরীফ ঘন ঘন যায়। ইবা সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম ফইল্লে, ইতারার লই ইবা মোকাবেলা গরি ন ফারে দে, বাদ দি যাইয়েরে মাগির তার গিন হাডি দে।" হুজুর ফল গিয়ে। মাগির তার হাডানি ইতারার ফুরান অভ্যাস তো। এলমি মোকাবেলা গরি ফেলা যাইতো ন। তার হাডি দিবো দে। মাওলানা মেহেরুজ্জামান সাহেব ইবা, কারি ওবায়দুল্লাহর বাপ। মারা, মেহেরিয়া মাদ্রাসা দিয়ে তো শরৎ পাড়া। ইবা মারা যাওয়ার পরে 3 দিন পর্যন্ত রাই দিয়ে দে। ইবা তো খানা খাইতে ফুসি ন অয়, শরীরে ন ফুলে নরম তরম রইবো। ইবা হইতে দে, আজমির শরীফ, বাগদাদ শরীফ, মাজার শরীফ, তোরারে হনে কেন ন ডাকের? তারা যাদ্দে ইন অইতে বড় হোয়াইল্যা, যাই ন ফারে দে ইতে ঝাঁডা হোয়াইল্যা। তই তোরা ঝাঁডা হোয়াইল্যা অলে, বড় হোয়াইল্যা অলে সমালোচনা ন। বাগদাদ শরীফ যান ফরজ ন, তবে যাদ্দে আশেক অলে বাধা দিবার ক্ষমতা তোর নেই। ইবা ইয়ান হইতো। তে ইবা সালাতুন ইয়া রাসূলুল্লাহ বলে হদে ফল গিয়ে, তাকে হাডি দে। এই গেইয়ে গই। রফ রফ আইস্যে। রফ রফ গরি যেত্তে রসুল যারগই। ইবা ন মাতের নিজে। নবীত্তে বলে গুরা গুরা ডর লাগের। হদে বোরাকে মাইত্তিল, রফ রফ ন মাতের কা? নিজে বললে যে বুঝি। সাদি আতিককে ডাক দিয়ে দে সিদ্দিক আকবরে। উদনু মিন্নি, উদনু মিন্নি। কিরে? আঁর আবু বকর হদে ডাকে, হুজুরর শরীরে ডর পাই গিয়ে বলে, সুবহানাল্লাহ। আর কিছুক্ষণ বাদে দেখে দে বিরাট এক স্টেজ, এন সুন্দর, যাইয়ে রসুল ফুঁইচ্চে গই। রফ রফ বলে গর্দানান বাজাই দি নিচে দি। নবী স্টেজে এক্কান কদম রাইক্যে, আর এক্কান কদম আইজো নবী গর্দানার রাইক্যে। এন সমত উই তো দে, খোদা, এই স্টেজে কেন উডিবো জুতা খোঁয়াইবার লাই। আতিক্কা আওয়াজ আইদ্দে, বন্ধুরে, জুতা ন খোঁয়াইয়ো, অনর গিন জুতা মোবারক, নালাইন শরীফ, অনর গিন এ স্টেজে তুলিলি, স্টেজ দামি অইবো, অ খোদা, মুসা কলিমুল্লাহ জুতা লইয়েরে কুহে তুরত গেইয়ে দে, অনে উগ্গা গেটগেটি দিলেন। فاخلع نعليك يا موسى হইয়েরে, আর অনে আঁরে কিল্লাই জুতা মোবারক আইনতে হইতে লাইগ্গুন দে? হদ্দে বন্ধু, মুসার জুতা বানাইয়ে দে দুনিয়ার কারিগরে, তলদি গু বাইজ্জে, হাছারা বাইজ্জে, নাফাক অইয়ে। এতাল্লাই হইলাম দে, فاخلع نعليك يا موسى। আর আঁর বন্ধুর জুতা ইন দুনিয়ায় ন দেখে, ইন বেহেস্তত্তুন ফরিধান গরা গেইয়ে দে। বেহেস্তি জুতার ছায়া ফালাইয়েরে আরশরে দাবি গইত্তাম মনে হদ্দে বন্ধুরে। অনে তো বউত উঅরে, অনর জুতা মোবারকর ছায়া দি আরশো দাবি গইত্তাম চাইদ্দি। বড় গরি হঅ, সুবহানাল্লাহ। ইয়ান দি সরকার আলা হযরত সুযোগ কি হইয়ে? ارے جس کا سایہ ہے عرشِ خدا پر جلوس ہے، وہ سلطانِ عالم۔ سب سے আল্লাহ, আল্লাহ, আল্লাহ। সাইজি বলে, বোরাকে রফরফে বেহেস্তের তলে ন মাতির অইয়ে, কোরআন শরীফে সাক্ষী দেদ্দে নবীর মেরাজ। فكان قاب قوسين أو أدنى. فكان قاب قوسين أو أدنى. হদ্দে রফরফে দেখেদ্দে, এক্কান নূর ইক্কেত্তুন আইয়ের, আরেক্কান নূর ইক্কেত্তুন আইয়ের। অর্থাৎ কান্টারে তীর কান্টা বানাইতাম দে, তীর কান্টার মুখ দুনুয়ান এডিল্লা বরাবর। আঁর খোদা এবং রসুল দুনুয়ান নূর বলে এডিল্লা বরাবর, বরাবর, বরাবর। আল্লাহত্তুন জোয়াব আইয়ের দে, أو أدنى, ও বন্ধু, আরো হাছে আইয়ো না। বড় গরি হঅ, সুবহানাল্লাহ। ইবা কোরআন শরীফর আয়াত নয় না? فكان قاب قوسين أو أدنى. হদ্দে আদানা শব্দর অর্থ অইলদে পর্দা অই গিয়ে দে, মাঝেদি হনো পর্দা ন আছিল। অর্থাৎ নূর নূর মিলি গিয়ে দে, মাঝেদি হনো কি ন আছিল। এতাল্লাই শায়ের হদ্দে, عرش پلک سیر کی، رب سے ملاقات کی، نور سے نور مل گیا ہے، واسطہ میں پردہ نہ تھی، نور علیٰ نور، نور علیٰ نور۔ پاک اعلیٰ ذات ہے، صلی علیٰ محمد، بشر میں آیا ہے مگر نور علیٰ نور ہے، نور علیٰ نور۔ মেরাজ অইয়ে না? নবী গেইয়ে না? এ হতা বেগ্গুনর বিশ্বাস আছে না? জন্নতি। এদ্দুর বিশ্বাস থাকিলে জন্নতি। আঁত্তে তো সময় নাই, তোরার হাদিস ইবা বড় মজা লাগিল। অফ তোরা লেখি দে, 9-10-অর ফোয়া লেখা হত সুন্দর। 9-10-অর ফোয়া। এই ফোয়া গই এনে লেখি দিয়ে দে। না, আঁর লেখা ন। আঁই তো বসে বিকাল লেখ। আঁত্তে সময় নাই। ইবা লেখি, আঁল্লাই ওই ক্লাসত লই যাই। ক্লাস আরেক্কানত গেই গই, তোরা আঁল্লাই এডে লই যাই। عن علي رضي الله تعالى عنه قال, ও হযরত আলী হাদিস বয়ান গরেদ্দে। হযরত আলী, হযরত ওমর, হযরত আবু বকর, ইতারা খুব কম হাদিস রেওয়ায়েত গইজ্জে। অথচ তারা বেশাবেশি রসুলর পাশে থাইকতো। ইতারা হাদিস বয়ান গইল্লে আবু হুরায়রা ফরন আইস্তো। ইতারা হাদিস কম বয়ান গইজ্জে। ইন কেন মূল্যবান মানুষ, হুনো। قال رسول الله صلى الله تعالى عليه وسلم: يوشك أن يأتي على الناس زمان। অতি সত্বর মানুষ অলর কাছে এক্কান জমানা আইয়েরে ফোঁছিবো। لا يبقى من الإسلام, ইসলামত্তুন কিছু বাকি থাইকতো ন, إلا اسمه। ইসলামর ভিতরে যা হুকুম আহকাম আছে, কিছুই থাইকতো ন, শুধু নাম্মান থাইবো দে ইসলাম, ইসলাম, ইসলাম। ইসলামী সম্মেলন, ইসলামী বেয়াগ্গিন দাবি, ইসলামী মাদ্রাসা, ইসলামী সম্মেলন, ইসলামী বেয়াগ্গিন। কিন্তু ইসলামর নাম্মান থাইবো দে, এর ভিতরে ইসলামর হনো হুকুম আহকাম। হাদিস শরীফ, মওলা আলী সাহেব হোদা বয়ান গরেদ্দে, لا يبقى من الإسلام إلا اسمه. চাইয়ো। ولا يبقى من القرآن, কোরআনর হনো হুকুম আহকাম বাঁচি থাইকতো ন, বা জারি থাইকতো ন, إلا رسمه। হদে রসম মানে অক্ষর, অক্ষরগুন থাইবো, কিন্তু কোরআনর হনো হুকুম বাকি ন থাইবো। مساجدهم عامرة, বিরাট বিরাট মসজিদ বাঁধিবো, ওই যে গুম্বাজ দিয়েরে, বাত্তি দিয়েরে গোটা দুনিয়া ভর গরি দিবো। বিরাট বিরাট মসজিদ, مساجدهم عامرة وهي خراب من الهدى। হদে ইয়ান মসজিদ ইন বেগ্গিন বরবাদ গরি দিবো। হুদা, হুদা মানি যেবে হেদায়েত গরে মসজিদ ইমাম। ইবে ইশারা, হুদার ইশারা অইলদে ইমাম। অর্থাৎ ইমাম অলে এই ডঁর ডঁর মসজিদ বেগ্গিন বরবাদ গরি দিবো। কেন গরি দিবো? علماؤهم شر, তারা অইলদে খারাপ মুলুক। তারা কি মুলুক? খারাপ মুলুক। تحت أديم السماء من عندهم تخرج الفتنة। এই আল্লাহর জমিনত তারাই মসজিদত থিয়াই থিয়াইয়েরে ফেতনা বাইর গরিবো, তারাত্তুন ফেতনা বাইর অইবো। তারা হইবো দে ওরস জায়েজ নাই, ফাতিহা জায়েজ নাই, চাইরদিন্না জায়েজ নাই, চাল্লিশা জায়েজ নাই, ছায়ালুড়ি জায়েজ নাই, ছমাসি নমাসি বছরি জায়েজ নাই, জায়েজ নাই, জায়েজ নাই, জায়েজ নাই। জানাজার পরে মুনাজাত জায়েজ নাই, জানাজা লই যাইতে আল্লাহু রব্বি মুহাম্মদ নবী জায়েজ নাই, আর তলকিন গরন জায়েজ নাই। এ জায়েজ নাই, জায়েজ নাই, জায়েজ নাই হইবো দে, تخرج الفتنة। তারাত্তুন ফেতনা সৃষ্টি। তারাত্তুন কি বাইর অইবো? وفيهم تعود। ফেতনান সৃষ্টি গরি দি, তহন তারা ফিরি যাইবো। আইবো তোঁয়ারার মসজিদত মক্তবওয়ালা নমাজ ফরিবেল্লা অস্তা। অনরা মুতওয়াল্লি অলে হইবো দে মুলই তাজার লিমিকে দেখি, অস্তা আছে ইবে রাই দি। ইবে দেই দি গরুর ফানি বাতু দিয়ে, ইয়ে ফজরত বিলিত যাই। ইতে ফেতনান গরি দি, তারপরে যাই দিবো। থাইকতো ন বেশি দিন, ফিডা খাইবো দে। ফেতনা বাজি দিতে। এতাল্লাই এই কিতাব رواه البيهقي في شعب الإيمان। ইবা উগ্গা কিতাব, হাদিসর কিতাব, শুআবুল ঈমানত্তুন এই হাদিসর রেওয়ায়েত। ইবা রাইক্কো। এই ফলে, এডিলে ফরাইতাম গেলে আর ফলরে হইতো না, আতে লেখিবার টাইম নেই। ফরাতে ফরাতে ঘন্টা যাই গই। ওই ক্লাসত আঁই ফরাইতাম যার, ইবা তোরাল্লা লেখি লই আইছি। এডিলে বউত, আঁরা নোট গইল্লে তো গোডা গোডা বুখারি মেলি মেলি ফরাইতে যাইবো। আর অনরা বিশ্বাস গরন দে আইজকাল চাই চাই ফরিলি। মুখস্থ হইলে হয়দিন কিস্তে হই দিবো আল্লাহ। আর নইমি সাবে হদে, ঘন্টা 2 ঘন্টার ওয়াজ যদি মুখস্থ ন থাকে, ইতে মুলই নি। এন হইতে শুনে। তারা ফন্না ফজ্জিও, আঁরা চেষ্টাও গরি ফন্নার উপর থাইবার লাই। অনরা সাজ্জাদা নশিন, দরবার আলেম অল, আঁই বেশি খুশি অই। দরবারি অলে মাদ্রাসাত ফোয়া ফরাদ্দে, মিশর জামিল আজহারত দিরাদ্দে, বিভিন্ন ইউনিভার্সিটিত্তুন তফসির হাদিস লদ্দে, ইনর মাধ্যমে ইয়ান বড়, ইতারার হতা দামি অইবো কিয়া? ইতারা মূলত নসবি ভাবে দামি। যেত্তে কিতাবর হতা হইবো আরো দামি। এতাল্লাই ইতারার শুকরিয়া আদায় গরি। আর সাতগাছিয়া দরবার শরীফর আওলাদে কিছুক্ষণ তকরির গরিবো। এরপরে আঁর হুজুরে মুনাজাত্তান গরিবো, আঁরাল্লাই দোয়া গরিবো। হালিও আল্লাহ খুশ নসিব আগ্রাবাদ আর উগ্গা আমির ভান্ডার দরবার আওলাদ ফাইলাম। এবার চেহারা সুরত অনর হনো, ছোট ভাই হনো। এডে ফাইদি। নাম ন জানি, নাম ফুজার লইতাম বেয়াদবি মনে অয়। এনে আমির ভান্ডার দরবারর আওলাদ। আগ্রাবাদ। ইবা হন? ইবা সৈয়দা উম্মু হানি রাদিয়াল্লাহু তাআলা আনহা। সৈয়দা উম্মু হানি, যেবা সাস্তো বইন হইয়ে কিছু কিছু কিতাবত, অন্যান্য রেওয়ায়েতত ফুফাতো বইন হইয়ে, এখতালাফ আছে। আচ্ছা, ইবা ডাকি লই গিয়ে। হুজুররে বিছান দিয়ে বইস্যি, বইস্যি হুজুর বিছান দিয়ে। চাইদে এন টাইমত সাঁ গরি জিবরিল আইগি, বোরাক লইয়েরে। বোরাক্কো বাআর ডই দি বাইন্দি। এহনো যিয়ত বোরাক বাইন্দিল, এত্তুন খুশবু বো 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 গরে। অনরা রাত কে রানী ফুল, ঘরর দুয়ারর লুলি, আদিক্কা জলখা জলখা খুশবু ইরাং অইয়ে। এহনো কাবা ঘরত যিয়ানদি বাবে উম্মু হানি, আজিজা আত্তারা তারার ইতারা লই যাই দেখায়। এই বাবে উম্মু হানি, এহনো জিবরিল বাইন্দি দে, বোরাক বাইন্দি দে জিবরিলে, এত্তুন খুশবু জলখা জলখা, জলখা জলখা। সুবহানাল্লাহ। তইলে ইয়ান এক্কান মুকাররম মুআজ্জম জাগা ন? ইয়ান মইধ্যে সুন্নি অলে মহব্বত লইয়েরে উগ্গা চুমা হায়। ইয়ানদি রসুলর মেরাজর রাতির বোরাক। আঁই তো চোগে ন দেখিলাম। কিন্তু এই ফিলারগুন মইধ্যে বোরাক বাইন্দিল দে, উগ্গা চুমা হায়। ইয়ান মইধ্যে পুলিশ দিয়ে দে 10 জন। তো চুমা হায় দে ইয়ানল্লাই। চুমা ন হাইবে না। হ্যাঁ। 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 ন চিনি ফেললে। কারণ বাঙালি আশেক অল বেগ্গুন বাবে উম্মু হানিত বইয়ে আলোচনা গরে। এক ওয়াক্ত নামাজ ফড়ি আজি অলে আর এহন তলে ইন্তেজার গরে তো। চাই যে বোরাক বাঁধি ঘরত, জিবরিল ঘরর দুয়ারত গেইয়ে, দেখে দে আঁর রসুল আরাম গরের, এই মাইয়াফোয়া ভিতর কুলি কিছু নাস্তা ফানির ব্যবস্থা গরের। জিবরিল হদ্দে, আঁত্তু তো আতর সময় নাই, নাই। এই মাইয়াফোয়া চেতন থাইলে তো গোফন হতা হইত ফাইত্তাম ন। আঁই এক্কান গোফন দাওয়াত লইয়েরে নবীর কাছে আইস্যি। এই মাইয়াফোয়ারে ঘুম নিয়াই ফেলাইলে ভালা অর। এন হইয়েরে বলে এক্কান নুরানি ফইর জিবরিলর ঘর উজু ধইজ্জে দে। গুরা ঘর বলে ঠান্ডা বরফ অই গেইয়ে গই, বড় গরি হঅ সুবহানাল্লাহ। অতীব গরমর দিনত যেতে ঠান্ডা লাইগ্যে, মাইয়াফোয়া ইবা ঘুম গেইয়ে আফন বিছানাত, আঁর নূর নবী ঘুম গেইয়ে আফন বিছানাত। সুবহানাল্লাহ। ইবা যাইয়েরে আর দের ন গরের, নবীরে ডাকি দের। কাইল্লা উলসাই ধইজ্জে ফা মুবারকত। ইন্দি ধইল্লেও জিবরিলত্তু ডর লাগের, ইন্দি ধইল্লেও ডর লাগের, ইন্দি ধইল্লেও ডর লাগের। নবীরে আরা শরীলে ধইল্লে বেয়াদবি অইবো নে হনো। ফা মুবারক চাই ধরিয়েরে, কাইল্লা উলসাই ধরি গুরো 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 লারি লারি ঠুঁট্টান বলে রসুলর কান মুবারকত লই যে হদ্দে, قم قم يا حبيبي كم تنام، العاشق والمعشوق لا ينام. আর রসুল, উডি যন, উডি যন। নবীরে, আশেক মাশুক কোনোদিন ঘুম ন যায়। যিবা অনরে মহব্বত গরে, খোদা ইবাত্তে ঘুম তো দূরর কথা, জুরনিও নাই। আর রসুল, অনে তাড়াতাড়ি গরি উডি যও, বড় গরি হঅ সুবহানাল্লাহ। এন সাইয়্যিদুল মালায়েকা, ইবা এই নবীরে কেন গরি ডাকিবো? ইয়ানর এক্কান আদব দেখাইয়ে না ন দেখায়? ইয়ান আঁরাত্তু শিক্ষা লন ফরিবো দে। আঁরা আঁরার মা বাবরে ঘুমত্তুন ডাকন ফরিলে, ঘর উদ্দে ডাকাইয়ে না ন? ঠেং চাই ধরিয়েরে গুরো গরি এসকা দিয়ে। আঁরার মাইয়াফোয়া অলে আফন আফন স্বামীরে ঘুমত্তুন ডাকন ফরিলে, যাইয়েরে ঠেঙর কাইল্লা উলসাই ধরি গুরো গরি এসকা দিবে। দেবে দিয়ে যে কত আনন্দ, কত খুশি, স্বামী হবিদারি, এক বিবি ফাই দে, যে বিবি আঁরে কোনোদিন আঘাত ন গরে, বড় গরি হঅ সুবহানাল্লাহ। আজকে মাইয়াফোয়া এক কোটি দুঃখ পাইবে না, ঠেং চাই ধরি ডাকে দে। আঁরার ঘুমত্তু ডাকাই দে। উডো না, লাথি মারি বয় রই দে, উডো না। 91 তুয়ান দিলে জোর। আরে কমবখত বেয়াদব অলে কি জানে নি? গর্দি ন ধরে, ঠেং দিয়েরে লাইত্তে দে। قم، قم يا محمد، قم يا محمد। কারণ ইতারা কুম হইত ন জানে। قم يا محمد، منتظر في البرة، نفر منتظر। বাদি মানুষ তোল্লা ইন্তেজার গরের, উঠ। এনে ঠেঙ্গা লাইত্তে। যারা বিদেশ গেইয়ে ইতারা তো বুঝল। ইতারা বউ অলে জামাইরে ঠেঙ্গা লাইত্তে ঘুমত্তু। এ বেয়াদবর বেয়াদব এডে যা আছে, এই ন এডে দিয়ে। ঠেং চাই ধরি জামাইরে ডাকিবো দে, এডিল্লা ন জানে। এতল্লা যারা এই কমবখত অলরে বিয়া গইজ্জে, হদে ভিতর ভিতর জ্বলি পুড়ি যাই যার। ইদি সামনে পর্যন্ত সাবান ন। ইদে সান্দে। এতাল্লাই হইয়্যে, অনরা যিন কমবখত বেয়াদব, আচ্ছা, বেয়াদবর ঘরত দি ফোয়াছা কম অইবো না? এই ফোয়াছা কম অইবো? মানে ফ্যাক্টরি ভালা অইলে না প্রোডাকশন ভালা। ভবানী মিলে যাইলে, অনত্তু হন গরিব দে আঁরে চিনির কোটার।